สวัสดีค่ะ เดี๋ยวนี้นะ ไม่เดียวกัน 16 17 อยู่ในห้องมีแต่ผู้เฒ่า เดี๋ยว เดี๋ยว เราก็พากันได้ไปบอกว่ามันไกลกัน ย้อนไมค์ก่อนเด้อ พ่อเราสิไปอยู่นำมีบ้านฟินแลนด์ดีกว่า เอ้า ผู้ใดสิอยู่นำพ่อ พ่อนั่นเดียว โอ้ย คือเว้าบาปพ่อเนี่ย เอ้า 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 พ่อหลานสิไปอยู่นำมีบ้านฟินแลนด์เด้อพ่อ ซ่านดีกว่า เอ้า กาแฟเบิดล่ะ อะไรนะน้อง กินกาแฟไปนำ แม่น นั่น โอ้ย ย่างไปเอาทิชชู่ พี่น้อง สั่งทิชชู่มาค่ะ รู้ดีตัว สองพ่อนั่นเดียว 25 ห่อ 100 เดียว โมงสองโมงหนึ่งสิเทื่อใดบัด เพิ่นมาส่งของมาทัน ย่างไปเอาทิชชู่มา แล้วฮ้อนแม่ สวัสดีค่ะ สวัสดีค่ะ ผู้ขอพยา สวัสดีค่ะ เอาตามใจน้อง น้อง น้องอยากเปลี่ยนฟีลหรือเปล่า คือบอกเรื่องนั้นเลย ตัวเป็นมิวสิกมูหลายได้ลูก มีแต่ไม่เดียวกัน อย่าหัวไปน้องลูกสาวเนี่ย หยอกพ่อ หยอกพ่อ อยู่ในห้องมีแต่ผู้เฒ่า นี่ เราก็พากันได้ไปบอกว่ามันไกลกันอยู่ เอาแล้ว อันนี้อยู่ในวงมีแต่ผู้เฒ่าซ่าน วันนี้ไปต้องเฮ็ดจังได๋บัดนี้ เพลงเพิ่นมีจังได๋บัดนี้ ก็ให้แยกกัน มีเพลงใหม่แล้วครับ เตรียมให้แล้ว ย่างออกไปข้างนอกห้อง ส่งมา อุ้ย จังสิล่ะ แฮงเป็นตาไปประเทื่อนี่ เตรียมให้สามเพลงกูดิ แฮงเป็นตาไปว่าซ่าน พี่น้องเอ๋ย ฮะ เออ เพลงหยังก็ดีอะ ก็ปล่อยไปแล้ว ก็สิถึงพ่อ สวัสดีค่ะ ผู้ข่าวว่าแล้ว สวัสดีค่ะ โอ้ย หยอกจังซี่นี่เห็น โอ้ย พากันโอ้ย หยอก แล้วก็ตกใจนี่ก็ได้ โอ้ ตัวให้ผู้เฒ่าอันใจสั้นได้ซื่อล่ะ ดีมาแกล้งพ่อกันเนาะ เอ้ย พี่น้องเอ๋ย ลูกสาว ลูกสาวแกล้งพ่อ พี่น้องเอ๋ย ได้ยินแล้วบ่ ได้ฟังแล้วบ่คลิปนี้พี่น้องคะ อีหยังเกาะว่าซั่น สวัสดีค่ะ สวัสดีค่ะ ไหว้งามๆค่ะ บ่มียามดอกพี่น้องเอ๋ย ยามว่างเนาะ เออ บ่มียาม บ่ได้นัดหมาย มาพ้อกันโดยไม่ได้นัดหมายนะคะ สวัสดีค่ะ ทักทายกันเด้อ ผู้ใดพอมีเวลาว่างคุยกัน หรือว่าผู้ใดที่จอบว่างได้นะคะ อีหยังนะ ว่าซั่น ได้ยินว่าอีหล่าอุ๋งอิ๋งสิไปอยู่กับผู้ใหญ่บ้านฟินแลนด์ติบ่ อุ๋งอิ๋งโตเกียวมิวสิกติบ่ ว่าซั่น ว่าแล้วก็หัวเลยค่ะพี่น้องเอ๋ย ว่าแล้วก็หัวนะคะ เพิ่นหยอกพ่อเพิ่น เออ แกล้งพ่อเพิ่นอยู่เรื่อยเนาะ แกล้งพ่อ แกล้งไปแกล้งมา ตั๋วให้ผู้เฒ่าหัวใจวายเล่นเด้อ สิบอกให้อีหล่าเอ๋ย เฒ่าแล้วติว่าซั่น ยัง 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 มาทักทายกันพี่น้องค่ะ หาเรื่องมาคุยกันซื่อๆดอกเนาะ เฮ็ดคลิปก็จักสิเฮ็ดคลิปหยัง นั่งคุยกันสิไคแน่ สวัสดีค่ะ ผู้ใดเข้ามาแล้วกดไลค์ก่อนเลยนะคะ ฝากกดไลค์กดแชร์ แชร์ให้แน่จ้า ยังบ่ทันได้อยู่เด้นี่ อันผู้เพิ่นไปทักทายอยู่ในยูทูบ เพิ่นว่าบ่แม่นผ่านเกณฑ์แล้วบ่ เพิ่นว่าเห็นโฆษณาว่าแม่นทุก 2-3 นาทีอะโลดว่าซั่น บ่แม่นทางยูทูบนะ ทางเพจเฟซบุ๊กนะคะ เรื่องของการไลฟ์สดถ่ายทอดสดนี่นะคะ ยังไม่ผ่านเกณฑ์ จริงๆถึงเกณฑ์แล้ว สาวน้ำยืนกำลังยื่นขอไปอยู่นะคะ นี่ เพิ่นไปคอมเมนต์อยู่ใน เพิ่นเห็นโฆษณาอยู่ในยูทูบ อยู่ในยูทูบเนี่ย สาวน้ำยืนลงเป็นคลิปเนาะ หมายความว่าไลฟ์สดทางเฟซบุ๊ก ทางเพจเสร็จ สาวน้ำยืนก็เอานี่ล่ะ ไลฟ์สดนี่ล่ะ เป็นคลิปไปลงทางยูทูบนำ บัดนี้เพิ่นก็เลยมาคอมเมนต์ทางนั้น ว่ามันมีโฆษณาแล้ว แสดงว่าสาวน้ำยืนผ่านเกณฑ์แล้ว เพิ่นว่า ยังค่ะ หม่องนี้ยังบ่ทันได้นะคะ ทางเพจยังอยู่นะคะ รอเขาติดต่อกลับอยู่ รอเขาอนุมัติอยู่นะคะ แต่ว่าที่พี่น้องไปเห็น ที่ไปคอมเมนต์ไว้ในยูทูบนั่นหมายถึงคลิปสาวน้ำเย็นเอาไปลงทางยูทูบ มันมีโฆษณาทางยูทูบเด้อค่ะเด้อ คนละแพลตฟอร์มค่ะ คนละอย่าง คนละกรณีนำ คนละส่วนนะคะ ไอ้ตัวไลฟ์สดเนี่ย เป็นการถ่ายทอดสดทางเพจเนี่ย ยังไม่ผ่านเกณฑ์ ถามว่าผ่านเกณฑ์ ยังไม่ผ่านเกณฑ์ก็บ่แม่น ผ่านเกณฑ์แล้ว แต่ว่ายื่นขอยังไม่ได้รับการอนุมัตินะคะ นี่อยู่ในขั้นตอนของการตรวจสอบเนี่ย เขากำลังตรวจสอบอยู่ ใช้เวลาประมาณ 2 สัปดาห์ขึ้นไป อนุมัติภายใน 2 สัปดาห์ถัดไป เพิ่นว่าถ้าจะอนุมัตินะคะ จะผ่านบ่ผ่านอีกจัก 2 สัปดาห์จั่งว่ากันนะคะ ตอนนี้ก็ทักทายไลฟ์คุยกันไปเนาะ ผู้ใดว่างมาคุยกัน ฝากกดไลค์ กดแชร์ เป็นแฮงใจให้กันก่อนแล้วกันเนาะ ใส่เบิ่ง ผู้ใดเข้ามาแล้วแน่ ขอปิดเสียงก่อนนะคะ ผู้ใดเข้ามาแล้ว แชร์หรือยังคะ ใครแชร์แล้ว เอาพิมพ์มา พิมพ์ทักทายกันค่ะ มาบ่เป็นเวลาเด้อ เนื่องจากว่าว่างยามใดก็มายามนั้นนะคะ บ่สามารถนัดหมายเวลาที่แน่ชัดได้ ว่าจะไลฟ์ตอนใด เป็นคนแบบนี้นำเด้พี่น้อง เป็นคนแบบบ่ลงเวลา เป็นคนที่บ่มักการลงเวลา จริงๆไม่ดีนะ แต่ว่าเป็นคนแบบนี้ เป็นคนแบบนี้ เหมือนสมัยเป็นครู เหมือนสมัยเป็นครู เป็นหยังคือได้ลาออกจากครูจั่งซี้นะ เป็นคนที่บ่มักแบบต้องไปลงเวลา ต้องแบบไปแบบนั้นน่ะนะ ก็เลยได้ลาออกจากครูนะ เหตุผลแค่นี้แหละค่ะ บ่มีหยังมากมาย บ่มีหยังมากมาย เหตุผลแค่นี้ล่ะ ว่าซั่น เพราะฉะนั้นบัดนี้ยามเฮาไลฟ์นี่ จริงๆ ถ้าจะให้ดี ต้องมีเวลาที่ชัดเจนเนาะ เอฟซีก็จะได้ฮู้ว่า โอ้ 2 โมงเช้าบ่ 2 ทุ่มบ่ จะได้มา จะได้นัดหมายกันตลอด รู้ค่ะ รู้ว่าถ้าเป็นแบบนั้นมันดี แต่ว่าสาวน้ำเย็นเฮ็ดบ่ได้ สาวน้ำเย็นเฮ็ดบ่ได้ ว่างยามใดมายามนั้น ปรากฏตัวยามนั้นจั่งซี้นะ สาวน้ำเย็นจะเป็นคนมาเป็นแบบนั้น ลงเวลาบ่ค่อยได้พี่น้อง เพราะว่ามักจะแบบถ้าลงเวลาไว้ สมมุติว่าฉันจะไลฟ์ 2 ทุ่มทุกมื้อได้จั่งซี้ ฮอด 2 ทุ่มมันมักจะมีภารกิจโลด มันมักจะมีธุระไปโน่นไปนั่นไปนี่จั่งซี้นะพี่น้อง ก็เลยบ่สามารถลงเวลาได้ ก็เอาเป็นว่าผู้ใดเห็นแจ้งเตือนขึ้นไป ก็มาทักทายกันเลยนะคะ ถ้าผู้ใดมาเห็นทีหลังก็ถือว่าดูย้อนหลังให้จั่งซี้เนาะ ก็ขอบคุณหลายๆค่ะ ขอบคุณทุกแฮงใจ เอาแบบนั้นละกันนะคะ อุ้ย มากัน 300,000 กว่าคนนะคะเนี่ย 36 คน 300,000 กว่าคนนะจ๊ะนะ 37 คนแล้ว ฝากกดไลค์กดแชร์เลยค่ะ ช่วยแชร์ แชร์ แชร์ไป เป็นจั่งใด อีหล่าอุ๋งอิ๋ง สิไปอยู่กับผู้ใหญ่บ้านฟินแลนด์ อุ๋งอิ๋งโตเกียวมิวสิก หยอกพ่อพี่น้อง หยอกพ่อ มื้อนี้บ่ถ่ายคลิปหลายเนาะ ปกติถ้าเพิ่นไปถ่ายรายการอยู่เวิร์กพอยต์เนี่ย เบิดมื้อเบิดเว็นจอบถ่าคลิปแม่นบ่ แต่ว่ามื้อนี้เพิ่นจะมีคลิปเป็นสั้นๆ มีโน่นนั่นนี่ออกมาหลายนะ มื้อนี้เฮ็ดให้เฮาบ่เหงา เฮ็ดให้เฮาบ่ได้แบบถ่าอีหล่า ถ่าคลิปอีหล่าจั่งซี้น่ะนะ มื้อนี้สิไคแหน่ เป็นสิผ่อนคลายบ่คะพี่น้อง สบายๆ ผ่อนคลาย แต่ตอนนี้ยังเข้าไปทักทายกับพี่น้องบ่ได้นะ เดี๋ยวนะ คอมเมนต์ยังไม่ปรากฏในเครื่องนี้ เห็นได้พูดแล้ว สวัสดีค่ะคุณเดช สวัสดีครับสาวน้ำยืน มื้อวานถืกหวยลาวกับอีหล่าบ่ ว่าซั่น บ่ได้ซื้อค่ะ บ่ได้ซื้อนะคะ บ่ได้ซื้อ บ่ได้ซื้อ จักสิว่าจั่งใด ปกติบ่ได้เป็นคนแบบว่า บ่ได้ซื้อน่ะนะ มีแต่ส่วนหลาย มีแต่ฟังแต่ว่าเอฟซีซื้อจั่งซี้ บ่ได้ซื้อนะคะ มื้อวาน บ่ฮู้เรื่องเด้อค่ะเด้อ ในส่วนนี้ ออกตัวใดคะ ออกตัวใดคะ ผู้ใดถืกแหน่ เลี้ยงกาแฟแหน่เด้อ ผู้ใดถืกนั่น บ่ได้ซื้อค่ะ บ่ได้ซื้อเนาะ สาวน้ำยืนก็ ถ้าแม่นซื้อก็สิซื้อลอตเตอรี่ ลอตเตอรี่ไว้จั่งซี้ล่ะ สองใบ เพราะว่าขออีหล่าไปสองใบ ขออีหล่าถืกรางวัลที่ 1 สองใบ เว้ามานี่ปีกว่าแล้ว ยังบ่ทันถืกอยู่ค่ะพี่น้อง บนไว้สองใบนะคะ เพราะฉะนั้นยามซื้อเนี่ย จะพยายามซื้อเป็นคู่ ก็คือพยายามซื้อเทื่อละสองใบ สองใบ สองใบ จะบ่ซื้อเกินนั้น เพราะว่า หมายความว่าบ่แม่นว่าตัวเลขนะ หมายความว่าซื้อเป็น 10 ใบ แต่จะซื้อแบบเป็นคู่ ถ้าสมมุติว่าเลข 133 สมมุติเนาะ ก็จะซื้อสองใบจั่งซี้ มักเลขใด 709 สมมุติก็จะซื้อสองใบจั่งซี้ เพราะว่าให้มันสอดคล้องกับสิ่งที่เฮาขอไว้อะนะ กะขอมาปีกว่าแล้วพี่น้อง บ่ทันหมานนำอีหล่าอยู่ รางวัลที่ 1 ค่ะ ขอไว้ปีกว่าแล้ว อุ๋งอิ๋ง อุ๋งอิ๋งนี่นะคะ ในส่วนลอตเตอรี่รางวัลที่ 1 นะคะ ต้องกระต่ายอีหล่าอุ๋งอิ๋ง อุ๋งอิ๋ง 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 เพียงเนี่ย ขอมาปีกว่าแล้วพี่น้อง คือขอสองใบ อีหล่าบอกอีหยังก็ ถ้าพ่อโจ 12 โมงอีหยังก็ หวยออก 12 ล่าง เพิ่นว่า อ้าว ดีใจนำเด้อ ผู้ใดโชค ผู้ใดหมานค่ะ สาวน้ำเย็นบ่ได้ซื้อนะคะ บ่ได้แบบ ยังจั่งใดล่ะ นานๆ เทื่อจั่งฮู้ข่าวเรื่องราวเกี่ยวกับที่ว่าไปเที่ยวต่างประเทศจั่งซี้นะ ส่วนมากจะเที่ยวในไทยนี่ล่ะพี่น้อง ซื้อลอตเตอรี่ไว้ โอ้ย แต่ลอตเตอรี่อันสองงวดเดือนหนึ่งนี่มันก็หลายเติบแล้วเด้พี่น้อง มันก็เบิดหลายแล้วเด้ เพราะฉะนั้นก็บ่ได้ซื้อ ยกเว้นว่าถ้ามีอีหยังแบบพิเศษพิเศษอีหลีจั่งซี้เนาะ ก็จั่งจะไปเที่ยวต่างประเทศนำเพิ่นนะคะ บ่ได้ซื้อ ดีใจนำผู้หมานเด้อค่ะเด้อจ้า สวัสดีค่ะ ผู้มาแล้วทักทายกัน ใส่ล่ะ อุ้ย อันข้อความสาวน้ำเย็นยังบ่ทันขึ้นมาอยู่พี่น้อง เดี๋ยวเด้อ มันเป็นมืดๆ อยู่อย่างงี้ เฮ้ย อยากมีเงินซื้อเครื่องใหม่ค่ะ สวัสดีค่ะ เดี๋ยวอ่านในนี้ก่อน จักมันเป็นหยังดอกค่ะ แอนดรอยด์มันจะค้างแบบนี้ มันเน็ตก็ตัวเดียวกันอยู่นะ อินเทอร์เน็ตบ้านตัวเดียวกันกับเครื่องนี้ แต่มันน่าจะตกรุ่น บ่อัปเดตอีหยังสักอย่าง ตัวหนังสือมันบ่ขึ้นพี่น้อง คอมเมนต์ไม่ขึ้นค่ะ นานๆ ลางเทื่อมันก็โผล่มา เป็นดำๆ ค่ะ เป็นหน้าจอดำๆ เอ้า เห็นแล้ว อ่ะ สวัสดีค่ะ คุณวรากร สวัสดีค่ะ ทักทายเพิ่นว่า คุณสุลาวัน สวัสดีค่ะ คุณเดช สวัสดีค่ะ คุณ เดี๋ยวนะ คุณอลิสบอกค่ะ สวัสดีค่ะ สวัสดีค่ะ เอาเบิ่งอยู่ทางใดแน่ มาเด้อ มาทักทายกัน น่ะ เห็นข้อความนิดเดียวเอง ทั้งนี้จะหลายกว่าอยู่ คุณพรชัย สวัสดีค่ะ สวัสดีค่ะ เดี๋ยวนะ สาวน้ำเย็นเห็นก่อนหน้านี้แวบๆ ข้อความเขาจะหายไปแม่นบ่ เพื่อนต้อย ทักทายจากอังกฤษ สวัสดีจ้า แดดฮ้อนจ้า มื้อนี้ทั้งเมืองอุบล ทั้งอื่นเป็นจั่งใดค่ะ คุณตะวันฉายไร้คู่ สวัสดีค่ะ สวัสดีค่ะ คุณอุบลรัตน์ สวัสดีค่ะ คุณสมบัติ สวัสดีครับ สู้ๆ ค่ะ เพิ่นว่าขอบคุณค่ะ ขอบคุณหลายๆ ค่ะ คุณอุบลรัตน์แชร์แล้วจ้า เพิ่นว่าขอบคุณค่ะ คุณเดชา สวัสดีครับ สวัสดีค่ะ คุณราตรี ทักทายค่ะ สวัสดีค่ะ นะ จอเบิ่งกันหลายเลยทีเดียวเนาะ พิมพ์หยังมาแน่ก็ได้เด้อค่ะเด้อ จะได้มีความเคลื่อนไหวตัวล่ะ ทางหน้าเพจจะได้มีความเคลื่อนไหว สวัสดีค่ะ สวัสดีค่ะ ทักทายจากไสแน่คะนี่ บรรยากาศยามบ่าย บ่ายจักโมงล่ะตอนนี้ ขอบคุณนะคะ ที่ทักทายกัน ตอนนี้บ่าย 3 โมง ตอนนี้บ่าย 3 โมงนะคะ มื้อนี้สาวน้ำเย็นมีคลิปออกไปประมาณสองคลิปแล้วเนาะ เว้าเรื่องน้องไดมอนด์ เว้าเรื่องน้องไดมอนด์นำ เว้าเรื่องน้องไดมอนด์ พ้อกันกับบอสโจ เพิ่นก็ทักทายกัน ได้ยินบอสโจว่า ฤดูกาลหน้าก็กลับมาหาอาก็ได้ จั่งซี้เนาะ ก็ถือว่าเป็นนิมิตหมายอันดี กะธรรมดาล่ะค่ะพี่น้อง ศิลปินคือปูไต่ขอบดง เดี๋ยวกันโง่โค้งต่าวหากันคือว่าเนาะ ฤดูกาลนี้ไปขึ้นวงนี้ ฤดูกาลหน้าไปขึ้นวงนั่น หรือว่าผู้ใดเหนียวแน่นอยู่กับวง แบบโดนแบบนานก็มีคือกันนะคะ แต่สำหรับไดมอนด์นี่ก็คือ กรณีของไดมอนด์นี่ก็คือผู้บริหารปลดเนาะ ปลดออกจากสาวน้อยเพชรบ้านแพง เพิ่นเลยบ่ได้ไปต่อแม่นบ่ เพราะฉะนั้นก็บ่ฮู้ว่าอนาคตข้างหน้าจะเป็นจั่งใด เห็นแต่ไดมอนด์เว้าว่าเดี๋ยวแล้วรายการนี่ล่ะก็จะกลับไปหาพ่อ ก็จะได้คุยกันกับพ่อว่าจะไปไสจั่งซี้นะคะ สีม่วงนะ นี่ อยู่ทีมบิวจิต แล้วก็เรื่องอีหล่าอุ๋งอิ๋ง คุยกับผู้ใหญ่บ้านฟินแลนด์เนาะ ทักทายกัน นี่ละเป็นที่มาของคำว่า พ่อโจ พ่อ หล่าสิไปอยู่กับผู้ใหญ่บ้านฟินแลนด์นั่น นี่ละเป็นที่มาของคลิปดีพี่น้อง ผู้ใหญ่บ้านฟินแลนด์ก็ให้ความร่วมมือดี ดีเด้ พากันเฮ็ดคลิปหยอกพ่อก็ได้เนาะ ให้ความร่วมมือดีขนาด ไปนำกันล่องซ่องเลย อีหล่าอุ๋งอิ๋งกับผู้ใหญ่บ้านฟินแลนด์ มุกไปนำกันได้ ไปนำกันเข้าขากันล่องซ่องเลยว่าซั่นเนาะ แกล้งพ่อโจนะคะ ก็ตาฮักดี นี่ได้หลายคนเข้ามาชม เข้ามาชมในรูปที่สาวน้ำยืนเอาโพสต์เนาะ แคปเพิ่นมาโพสต์นั่นล่ะ เป็นตาฮักจ้ะ เป็นตาฮักคักว่าซั่น ตาฮักจ้า น่ารักมาก คือว่าเนาะ น่ารักจ้ะ หอบหัวใจมาให้กันสนั่นเลยทีเดียวนะคะ ห้วย ใกล้เลขออกแล้วตัวนี้เนาะพี่น้อง มื้อนี้วันที่เท่าใดจ๊ะ นี่ ลอตเตอรี่ที่ซื้อไว้ตัวใดแน่ว่าซั่น สาวน้ำยืนฝันเด้พี่น้อง ฝันอยู่หั่น จักสิแม่นบ่ บ่แม่นบ่ฮู้เด้อ ให้เว้าสู่ฟังบ่ ฝันเป็นตัวเลขเลยเด้อค่ะ ให้บอกว่า แม่นบ่แม่นบ่ฮู้นะ แต่ฝันแล้ว ฝันแล้วว่าซั่นเนาะ ถามว่าซื้อได้บ่ เปิดเข้าไปเบิ่งในเป๋าตังค์มันบ่มีพี่น้อง ก็เลยบ่ทันได้ซื้อ บ่ได้ซื้อ ฝันเลขหกตัวเลยค่ะพี่น้อง ป๊าด ว่าซั่นเนาะ เป็นตาถืกรางวัลที่หนึ่ง ให้บอกว่าคะ ว่าฝันตัวใด ฝันเลขหกตัวค่ะพี่น้อง คักบ่ คักอยู่ แต่หาซื้อบ่ได้ เบิ่งในเป๋าตัง แอปเป๋าตังแล้ว มันบ่มีพี่น้อง ว่าสิไปรอเบิ่งอยู่ตลาดอยู่ จักสิได้บ่ดอก ได้ก็ได้ บ่ได้ก็แล้วไป คือว่าเนาะ เพราะว่าบ่ฮู้ว่าสิฝันแม่นบ่ อาจสิฝันบ่แม่นก็ได้เนาะ ฝันคลับคล้ายคลับคลาเหมือนกับอยู่อ้อมๆ แอมๆ กับรถคันปิกอัพที่มือกล้องเพิ่นใส่อยู่ แต่ตัวเลขที่ฝันนั้นบ่แม่นเลขรถปิกอัพนะ แต่มันอ้อมอยู่หั่นนะ ฝันเห็นมือกล้องนะเหยียบ พี่น้องเอ้ย เหยียบหยังว่าซั่น เหยียบครี เหยียบเต็มตีนเลยพี่น้อง อยู่ท้ายรถ อยู่ท้ายรถปิกอัพ สาวน้ำยืนฮ้องบอกลาวอยู่เด้ ลาวก็ย่างออกมา ลาว คือเหตุของเหตุน่ะ สาวน้ำยืนจะบอกลาวว่าสาวน้ำยืนฝัน สาวน้ำยืนฝันเลขหกตัว ว่าสิบอกลาว บัดนี้ลาวนั่นอยากฮู้ว่าสาวน้ำยืนฝันหยัง ลาวก็เลยย่างอ้อมรถ สาวน้ำยืนอยู่อีกฝั่งหนึ่งของรถ ลาวก็เลยย่างอ้อมรถ แล้วสาวน้ำยืนก็บอกลาวว่าลาวสิเหยียบ เหมือนกองมันอยู่หม่องหั่นน่ะนะ เหยียบครีนะคะ นะ ลาวน่าจะโชคดีอยู่นะ เหยียบเต็มตีนเลยค่ะพี่น้องเอ้ย แต่ว่าเหยียบอยู่ใกล้ๆ กับท้ายรถคันปิกอัพ ถ้าเว้าเลขรถปิกอัพน่ะมัน 9913 9913 ถ้าเลขรถเพิ่นนะคะ แต่ว่าฝันว่ามือกล้องนั่นเหยียบครีนะคะ เต็มตีนอาญา อันผู้ใดแปลเก่งก็แปลเอาเด้อ อันนี้จักฝันแม่นบ่แม่นบ่ฮู้นะคะ แต่สาวน้ำยืนน่ะฝันว่าจะบอกมือกล้อง คือฮ้องบอกลาวน่ะ ว่าเจ้าของนอนแล้วเจ้าของตื่นขึ้นฝันเลขหกตัว ลาวเลยว่าตัวใด ตัวใดจั่งซี้ ลาวอยากฮู้ ลาวก็ย่างอ้อมรถไป ไปท้ายรถ แล้วลาวก็ไปเหยียบ ไปเหยียบครีนะคะ เต็มตีน สาวน้ำยืนก็เลยว่าสิบอกว่าฝัน ฝันเลข 260475 ฝันเลขหกตัวอีหลีนี่พี่น้อง หาซื้อบ่ได้ดอก อยู่ในเป๋าตังค์บ่มี ฝันเลข 260475 ค่ะ ฝันว่าเลขออกรางวัลที่หนึ่ง 260475 เพิ่นว่า แล้วสาวน้ำยืนก็อยากบอกมือกล้อง มือกล้องก็แบบเหมือนก็ได้ยินบ่ชัดน่ะ ว่าสาวน้ำยืนสิบอกหยัง สาวน้ำยืนก็เลยบอกว่าฝัน สิบอก ฝันเลขหกตัวเลย เลยว่า เพิ่นก็เลยย่างอ้อมรถปิกอัพไป สาวลำเยินอยู่อีกฝั่งหนึ่งของรถปิกอัพ อยู่ประมาณแบบ อยู่อีกด้านหนึ่ง เพิ่นย่างไป เพิ่นเลยไปเหยียบขี้เต็มตีนเลยนะคะ ก็เลยหัว ก็เลยตื่น เดี๋ยวบอกลาวอยู่เด้ล่ะ ในความฝันน่ะ เดี๋ยวบอกลาวอยู่ว่า โอ้ย ว่าสิเว้าสู่ฟังว่าฝันว่าเลขออก ว่าซั่น ฝันเลขออกรางวัลที่ 1 260475 ว่าซั่น พี่น้อง อ้าว โปรดใช้จักรยานในการฟังด้วย โปรดใช้วิจารณญาณในการฟังด้วย นี่คือความฝันนะคะพี่น้อง ผู้ใดมักนำกะว่ากันไป หรือผู้ใดจะแปลว่าจั่งใด ที่สาวน้ำเยินฝันแบบนี้ สาวน้ำเยินน่ะฝันว่าเลขรางวัลที่ 1 ออกตัวนี้ แล้วก็เลยอยากบอกมือกล้อง แต่ในมือกล้องพายุอีกฝั่งแบบอีกทางหนึ่ง สาวน้ำเยินก็บอก พี่ พี่ เขาฝันแหม ประมาณนี้ ฝันเลขออกรางวัลที่ 1 เพิ่นก็อีหยังนะ เพิ่นบ่ได้ยิน เพิ่นก็ย่างอ้อมท้ายรถไป อ้อมไปท้ายรถแล้วไปเหยียบขี้เต็มๆ ตีนเลยนะคะ ก็เลยหัว ทั้งหัวทั้งเว้า ในความฝันน่ะ ทั้งหัวทั้งเว้า บอกลาวว่า ฝันว่าเลขรางวัลที่ 1 ออก 260475 แต่เลขมันสิอยู่กับมือกล้อง หรือว่ามันสิอยู่กับรถที่มือกล้องใส่บ่ อันนี้สาวน้ำเยินบ่ฮู้เด้อ ถือว่าเว้าความฝันสู่กันฟัง กะโชคหมาน ผู้ใดมักเรื่องเสี่ยงโชค เสี่ยงทาย ร่ำรวยหวยเบอร์ คือว่าเนาะ แล้วแต่นะคะ อันนี้สุดแล้วแต่ท่าน แต่สาวน้ำเยินได้บอกแล้วนะคะ หมานบ่หมานก็บ่ฮู้คือกัน สุดแล้วแต่ท่าน ว่าซั่นเนาะ ทางนี้ได้บอกแล้ว ติดตามความเคลื่อนไหวอื่นๆ พี่น้องมีหยังอีก เดี๋ยวนะ ยังบ่ทันได้เบิ่งหยังอยู่เด้นี่ เบิ่งแต่อีหล่าไปเวิร์กพอยต์นี่ล่ะ โอ้ย อีหล่าไปเที่ยวสวนสัตว์ ไปเที่ยวซาฟารีเวิลด์บ่พี่น้อง จั่งใดล่ะบัดนี้ ว่าคือไปพ้อกันคักแท้ ว่าคือไปพ้อกันคักแท้ ว่าซั่น ผู้บ่าวก็ได้ โอ้ยเนาะ ผู้บ่าว หอมแก้มลูกสาวแหม ทั้งจับมือ ทั้งหอมแก้ม ทั้งดม จูบมือพุ้นเพิ่น โอ้ย เป็นงานขนาดผู้บ่าวก็ได้เนาะ เป็นลิงสายพันธุ์หยังพี่น้อง อุลังอุตังบ่เขาเจ้าเอิ้น มาเนาะ เป็นตาซังแท้ ผู้บ่าวนี่ หอมแก้มลูกสาวข่อยฟอดโลด เป็นงาน โดนเขาถืกฝึกมาอย่างดีเนาะพี่น้อง ถืกฝึกมาให้ถ่ายรูป ให้ถ่ายรูปกับคนคือว่านั่นล่ะนะคะ มื้อวานนี้อีหล่าได้พักผ่อนผ่อนคลาย ไปเลาะไปเที่ยวแหน่เนาะ มื้อนี้ก็ไปทำงานต่ออีกแล้ว อู้ มื้อนี้ถ่ายรายการบ่แม่นยาวเลยบ่พี่น้อง เทปมื้อนี้ยาวเด้ เดี๋ยวเด้อค่ะ บ่เห็นคอมเมนต์พี่น้อง ผู้ใดจอบเบิ่งอยู่ ทักทายก็ได้เด้อค่ะเด้อ ทักทายกันแหน่ จอบเบิ่งอยู่ไสคะ คุณชวนพิษ คุณชวนพิษ สวัสดีค่ะ ขอบคุณทุกกำลังใจนะคะ เดี๋ยวนะ คุณพวงประจักษ์ สวัสดีค่ะ ทักทายจากไสน้อจ๊ะ อากาศร้อนอ้าวคือทางเมืองอุบลอยู่บ่พี่น้อง เดี๋ยวนะ คิดฮอด คิดฮอด คิดฮอดเด้อ เพิ่นว่า คุณธัญญาเหรอคะ สวัสดีค่ะ ขอบคุณค่ะ ขอบคุณหลายๆ ขอบคุณความคิดฮอดคิดถึงกัน สวัสดีจ้าน้องลา เพิ่นว่า สวัสดีค่ะ คุณสง่า สวัสดีครับ แม่น้ำยืน เอฟซีหล่าน้อยครับ เพิ่นว่าขอบคุณค่ะ ทักทายกัน ผู้ใดจอบเบิ่งอยู่มาทักทายกันนำแหน่ก็ได้เด้อจ้ะ ขอบคุณที่จอบเบิ่งนะคะ ซ้อมเบิ่ง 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 จอบเบิ่งกัน สวัสดีค่ะ ใส่ละ ใส่ละ ข้อความเพิ่นพิมพ์มึงหัน สวัสดีค่ะ สวัสดีค่ะ คุยกัน ทักทายกัน เปิดการมองเห็น และสะสมเวลาในการ ให้ถึงเกณฑ์ทางเพจนะคะ ทั้งเพจเด้อ พี่น้องที่เห็นคลิปทีหลังนะคะ ทาง YouTube เพิ่นก็ถามสาวน้ำยืนว่า ไลฟ์ตอนใดคือบ่เห็น เพิ่นว่า ไลฟ์อยู่ทั้งเพจ Facebook นะคะ พี่น้อง ผู้ลางคนบ่ได้เข้ามาทั้งเพจ ผู้ลางคนอยู่แต่ทั้ง YouTube ก็จะเห็นกันแต่ตอนเป็นคลิปแล้วนะคะ เพิ่นก็มักจะมาถามว่า ทักทายกันตอนใดนี่ ไลฟ์สดตอนใดนี่ คือบ่เห็นแจ้งเตือนอีหยังจั่งซี้นะคะ เป็นการไลฟ์สดทาง Facebook นะคะ ทางเพจเด้อค่ะเด้อ คนละแอป คนละแอปพี่น้อง ไลฟ์ที่แอปฟ้าค่ะ คนละช่องทางเด้อ จากผู้ใดว่าท่านมาทั้งนี้ก็มา คุณพิสมัยขอบคุณค่ะ หอมหัวใจมาให้กัน ผู้ใดว่าท่านได้ติดตามทั้งใดก็ติดตามเด้อค่ะเด้อ อยู่ทาง YouTube แล้ว บ่ท่านขึ้นไปทั้งเพจ ทั้ง Facebook ก็ไปสมัคร Facebook ให้มี Facebook นำเขาก็ค้นหาดีเจสาวน้ำยืนอีสานออนซอนนี่ล่ะ ก็จะได้พ้อกันทั้งสองช่องทาง เพราะว่าทั้งเพจน่ะ สาวน้ำยืนจะมีการโพสต์นำ ส่วนทาง YouTube บ่ได้โพสต์ จริงๆ เขาก็มีชุมชนของเขาอยู่นะ แต่ว่าสาวน้ำยืนบ่ได้ค่อยโพสต์ แต่กี้ทั้งเพจยังบ่โพสต์เลยเนี่ย เขาว่าจะมีโบนัสให้นี่จังได้โพสต์นะคะ อุ้ย ว่าซั่นเนาะ คุณอาริยา สวัสดีค่ะ สวัสดีค่ะ เฮ็ดไปเถอะพี่น้องเอ้ย ช่องทางเนาะ ถ้ามันจะเป็นรายได้นิดๆ หน่อยๆ ให้เฮาเป็นค่าขนมให้ลูกจั่งซี้ เฮ็ดไปเถอะพี่น้อง บ่ได้ไปเฮ็ดอิหยังผิด บ่ได้ไปฆ่าแกล้งผู้ใด เฮ็ดคลิปลงเพจ ลง YouTube โพสต์โน่นนั่นนี่ โพสต์ไปเถอะพี่น้อง สะสมไป ได้น้อยได้หลายก็ซ่างนะคะ บ่แม่นว่าคนหาเงินเป็นคนชั่วเด้ ถ้าคนหาเงินเป็นคนชั่วก็ชั่วเบิดบ้านเบิดเมือง เพราะว่าทุกคนหาเงินกันทั้งนั้นนะคะ แม่นบ่ เพราะฉะนั้น โอ้ย คนเฮานี่แปลก ลางเทื่อ ถ้าฮู้ว่าเขาสิได้เงิน เขาโพสต์ขึ้นมา เขาฮู้ว่าเขาสิเฮ็ดคลิปสิได้เงิน ลางคนบ่อยากกดให้เด้ เพราะว่าย้านเขาได้เงิน ว่าซั่น เออ เนาะ แบบนี้ก็มีแหม หาให้เขาได้หลายเป็นหยัง ถ้าเขามีเงินหลาย เขาสิได้บ่ยืมเฮา หมู่นี่ สาวน้ำยืนเนี่ย ถ้าหมู่ผู้ใดทักยืมเงินหรือว่าอีหยังจั่งซี้นี่ สาวน้ำยืนสิอธิษฐานขอให้เขารวยเร็วๆ เด้ เพราะว่าเขาสิได้สำบาย เขาสิได้บ่ได้ทัก บ่ได้แบบมีความรู้สึกว่าเขาสิบ่ได้กวนเฮาตั๊วล่ะ เหมือนถ้าสาวน้ำยืนคือกันเด้อพี่น้อง ถ้าสาวน้ำยืนไปยืมเงินผู้ใด ฟ้าวให้ยืมเด้อค่ะเด้อ บ่แม่น หมายความว่า ฟ้าวให้อธิษฐานขอให้เขารวยเร็วๆ ให้เขารวย ให้เขาแบบ มีชีวิตดีๆ ขึ้นเร็วๆ นะคะพี่น้อง เพราะว่านั่นคือ เขาจะได้บ่เป็นภาระเฮาเด้ค่ะ แม่นบ่ เพราะฉะนั้นถ้าฮู้ว่า ถ้าแม่น คือจั่งสาวน้ำยืนจั่งซี้เนาะ เฮ็ดคลิปลาวสิได้เงินเด้นี่ ฟ้าวไปกดให้ลาวเลยค่ะ ฟ้าวเบิ่งให้ลาวเลยค่ะ เพราะว่าลาวสิได้เงิน ลาวสิได้สำบาย ลาวสิได้บ่ทุกข์บ่ยากจั่งซี้ แม่นบ่ เฮาละซ่อยกันโลดพี่น้องเอ้ย บ่ได้เสียเงินตั๊ว ดีกว่าเฮาไปขอเงินเด้ แม่นบ่ ไปยืมเด้ แม่นบ่ล่ะ เพราะฉะนั้นสนับสนุนเขาไปเลยนะคะ สนับสนุนไปเลย ดีกว่าเขาไปยืมเด้ แม่นบ่ เขาหาเงินช่องทาง ทุกคนหาทั้งนั้นแหละพี่น้อง ถ้าหาอย่างถูกต้อง ถ้าหาอย่างเหมาะสมก็ดีไป บ่แม่นหาคือบางคน บางคนเฮ็ดอยู่น่ะเนาะพี่น้องเนาะ ที่ว่าอย่างเช่นเหมือนมีแม่ฮักบางคนจั่งซั้นนะ อันนั้นบ่ถูกต้อง บ่ควร แล้วก็ได้ยินว่าเป็นขบวนการด้วยนะ ผู้ใดไหวตัวทัน ผู้นั้นก็รวยออกไป ผู้ใดไหวตัวบ่ทัน ผู้นั้นก็ถูกดำเนินคดีไปเนาะ จักสิไปฮอดไสละ สาวน้ำยืนก็บ่ฮู้ อันนี้ก็สุดแล้วแต่ทางผู้บริหารเขาเจ้าเนาะ ที่จะไปจัดการกัน แต่ว่ามันบ่ถูกบ่ควรนะคะพี่น้อง มันก็ต้องได้รับสิ่งที่เจ้าของเฮ็ดนั่นล่ะนะคะ แม่นบ่ กะแนวใดมันบ่ถูกบ่ควรก็อย่าไปเฮ็ดเนาะ แต่ว่าเขาเฮ็ดคลิป เขาโพสต์ เขาหยังนี่ โอ้ย ไปกดไลค์กดหยัง กดให้เขาโลดพี่น้อง ให้เขาได้เงิน ให้เขามีความสุข แม่นบ่ คือจั่งสาวน้ำยืนเฮ็ดคลิป พี่น้องกดให้แหน่เด้อ สนับสนุนกันตลอดเนาะ คุณชวนพิษ สวัสดีค่ะ คุณอาริยา อ่านไปแล้วเนาะ คุณพิษสมัย สวัสดีค่ะ ขอบคุณหลายๆ ผู้ใดเนาะนี่ PSIAN เนี่ย อ่านว่าหยังคะ อ่านว่าเพี้ยนบ่คะ อ่านผิดขออภัย คุณอุไรวรรณ ซื้อตัวใดเนาะ ดีเนาะ ว่าซั่น สาวลำเย็นบอกไปแล้วความฝัน แต่ว่าบ่ทันได้ซื้อ บ่ทันได้ซื้อ เพราะว่าเปิดเบิ่งในแอปเป๋าตังแล้วมันบ่มี มันบ่มี 475 สาวน้ำเย็นฝันเลขหกโต 260475 ค่ะ ฝันว่าเลขออกรางวัลที่ 1 260475 ว่าซั่นแหม แล้วก็จะบอกมือกล้อง บังเอิญว่ารถจอดอยู่โรงจอดรถอีกฝั่งหนึ่ง บัดตานี้สาวน้ำเย็นนั่นอยู่อีกฝั่งหนึ่ง มือกล้องอยู่อีกฝั่งหนึ่ง ก็เลยเอิ้นเพิ่น เอิ้นเพิ่น เพิ่นบ่เห็นหน้า เพิ่นก็เหมือนกับเพิ่นจะอ้อมมาหาเฮาอะนะ อ้อมมาฟังว่าเฮาสิบอกว่าเฮาฝันเลขหยังจั่งซี้ แล้วรถย่างอ้อมท้ายรถปิกอัพคันทะเบียน 9913 ฮอดหม่องป้ายทะเบียนหม่องท้ายรถนั่นล่ะ แล้วเลยเหยียบครี่แหม เต็มเต็มตรีนว่าซั่น เป๊ะเลยนะ ผู้ใดละมาครี่ไว้ อันนี้ฝันพี่น้อง อันนี้ฝัน ก็หัวทั้งหัวทั้งบอกลาวไปนำว่า ทั้งหัวขวัญลาวว่าลาวเหยียบนะ ก็ฮ้องบอกลาวอยู่ว่า มันมีกองอยู่หั่น ทั้งหัวทั้งหัวในฝันน่ะ ว่าลาวก็เหยียบ แต่สาวเงินก็เลยบอกว่า ก็บอกแล้วว่า กองเด้อนั่น กองเด้อนั่น ว่าซั่นนะคะ คือสิบ่มีไผกินข้าวเนาะตอนนี้เนาะ ลาวเหยียบขี้พี่น้องเอ้ย เต็มตีนเลย ลาวเหยียบอยู่ท้ายรถคัน 9913 แต่ว่าสาวน้ำเยินนั่นฝันน่ะว่าเลขออกรางวัลที่ 1 260475 ว่าซั่น อีหยังล่ะ 505 นั่น ส.ไพศาล 505 มือกล้องลาวเกิด 511 นะ 2000 ลาวเกิด 511 เด้อค่ะ ลาวอายุหลายกว่าสาวน้ำเยิน หมายว่าแม่นสิเป็น เดี๋ยวนะ สาวน้ำเยิน 47 ค่ะ อายุ 47 มือกล้องนั่นลาวเกิด 511 ไปไล่เอาเองพี่น้อง หลายกว่ากันจักปี 505 ว่าซั่น คือว่าจั่งซั่นเนาะ บัดตานี้ อ้าว ตัวใดก็มันหมานเด้อพี่น้องเด้อ เว้าสู่ฟังเบิดละละ อีหยังก็ได้เนาะ เว้าสู่ฟังละละ อีหยัง 45 ก็ได้ ก็ 745 ก็ได้ เพราะว่าสาวน้ำเยินฝันเลขออกรางวัลที่ 1 260475 บ่เคยจำอีหยังได้แม่นปานนี้จักเทื่อพี่น้อง อีคือสิคักแท้ ป้า ถ้ามันออกอีหลีนี่คือสิคักเนาะ แต่ว่าหาซื้อบ่ได้ดอก หกโตนะ หาซื้อบ่ได้ดอกพี่น้อง จั่งใดก็หาซื้อบ่ได้อะนะ แล้วจั่งใดก็จักสิออกบ่ ถ้ามันสิออกปานนั้นก็สิเป๊ะโพดดอกเนาะ มันเป็นไปบ่ได้ดอกพี่น้อง เอา เว้าเอง ฝันเอง สรุปเองนี่แหละว่ามันเป็นไปบ่ได้ ที่มันจะออกหกโตปานนั้น อย่างหลายก็ให้มันออกสองโตหรือสามโตนั่นล่ะ หรือว่ามันอาจจะไม่สุยเลยก็ได้นะ มันอาจจะไม่สุยเลยนะ เราก็ไม่รู้เนาะ หรือว่ามันอาจจะเต็มๆเลย เต็มๆตรีนเหมือนมือกล้องก็ได้ มือกล้องลาวเหยียบครี่เต็มๆตรีนเลยนะคะ เหยียบเป๊ะโลดแหมพี่น้องเอ้ยเนาะ ก็เลยบอกลาวว่า โอ๊ย ว่าจะบอกพี่ว่าฝัน อันเลขออกรางวัลที่ 1 260475 อ้าว ให้โชคให้หมานเด้อ เว้าสู่ฟังแล้ว ยังมีเวลาไปหาซื้ออยู่พี่น้อง ถ้าผู้ใดเชื่อสาวน้ำเยินไปหาเอา ถ้าบ่ออก ถ้ามันออกแล้ว ถ้ามันบ่ถืกก็อย่ามาเครียดกันเด้อ แต่ว่าถ้าออกแล้ว ถ้ามันถืก ถ้าหมานมา พี่น้องก็อย่าลืมสาวน้ำเยินเด้อ เอาแต่ถืกติว่าซั่น อันถ้าบ่ถืกนี่บ่รับผิดชอบติว่าซั่น บ่ค่ะ ไม่รับผิดชอบใดๆทั้งสิ้นนะคะ ถ้าบ่ถืก แต่ว่าถืกนี่เอาอยู่ค่ะ โอ้ย พอได้คุยกัน 45 505 เพิ่นว่า อ้าว ตัวใดก็ให้มันหมานพี่น้อง เอาละเนาะ เปิดทักทายกันจักนิดนึง เปิดการมองเห็นประมาณครึ่งชั่วโมงแล้วนะคะนี่ นั่นนั่งเว้าแป๊บเดียว เห็นบ่ สาวน้ำเย็นมักหลาย ยามนั่งคุยกันแบบนี้ เวลามันผ่านไปแบบบ่ฮู้โต มันผ่านได้เร็วมาก แต่ว่าถ้าอัดคลิปนะพี่น้อง เอาเรื่องมาเว้าโน่นนั่นนี่นะ โอ้ย เทื่อสิผ่านแต่ละคลิป เว้าไปได้สักหน่อยหนึ่ง เว้าหยังน้อต่อจั่งซี้นะ มันคิดบ่ทันน่ะพี่น้อง ก็ได้ปิดออกไป เว้าใหม่ อุ้ย สิแล้วแต่ละคลิปนั่น สาวน้ำเย็นใช้เวลาอยู่เด้พี่น้อง บ่ถนัดอีหลี แต่ว่าถ้านั่งคุยไปแบบนี้ โอ้ย มันสไตล์เดียวกันกับการจัดรายการ มันนั่งเว้าไปได้เรื่อยๆ เอาข้าวมาเสิร์ฟติล่ะ เอากาแฟมาเสิร์ฟเนี่ย เว้าได้เบิดมื้อเบิดเว็น เว้ามาราธอนได้เลยนะคะ เว้าขวมมื้อก็ได้ เออ ถ้าเป็นการเว้าแบบนี้นะ ถนัดบ่คือกันคนเฮาพี่น้อง อ่ะ เว้าสู่กันฟังนี่ล่ะ เอาส่ำนี้ก่อนเด้อพี่น้องเด้อ เพราะว่าเดี๋ยวสาวน้ำเย็นจะได้เอาคลิปนี้ลงไปทาง YouTube มันจะได้บ่ยาวจนเกินไป ก็จะประมาณสักครึ่งชั่วโมงกว่าๆจั่งซี้เนาะ ถ้ามันชั่วโมงหนึ่งนี่มีความรู้สึกว่าพี่น้องเบิ่งบ่จบ คุณภาพของคลิปมันไม่ได้ เอาจะครึ่งชั่วโมงกว่าๆหรือว่าครึ่งชั่วโมงนี่ล่ะ พอดีพองามเนาะ ทักทายกันนิดๆหน่อยๆ จะได้บ่ลืมกัน คือว่าขอบคุณหลายๆที่ซอยเป็นแฮงใจนะคะ บ่ว่าจะอยู่ไส สาวน้ำเย็นโพสต์หยัง เฮ็ดคลิปหยังลงไป ฝากกดไลค์กดแชร์เนาะ แบ่งปันความรู้สึกดีๆต่อกัน สิได้มีค่าขนมให้ลูกให้หลานแต่ละพี่น้องเนาะ ก็เป็นรายได้ที่เฮาเก็บสะสมไป คือว่าได้น้อยได้หลายก็ซ่างมันเถาะ แต่ว่าให้มันเก็บสะสมไป ฮอดมื้อใดเขาเจ้าโอนได้ เขาเจ้าก็สิโอนมาให้จั่งซี้นะ พี่น้องก็ถือว่าเก็บสะสมไปทั้งทางเพจ ทาง YouTube จั่งซี้นะคะ ขอบคุณค่ะ พี่น้อง ขอบคุณที่มาทักทายกัน ขอบคุณมาติดตามกัน ขอบคุณพลังเงียบที่ซ่อมเบิ่ง ซ่อมเบิ่ง มาซ่อมเบิ่งกัน มาจอบเบิ่งกันนะคะ ขอบคุณค่ะ อยู่ดีมีแฮง ฮักแพงแบ่งปันค่ะ สวัสดีค่ะ